สอนหื้อกู้คนในครอบครัวเป๋นผู้บ่ประมาท เจริญมรณานุสติ คือหมั่นระลึกนึกเถิงความต๋ายอยู่ตลอด เพราะฮู้ว่าทุกคนเกิดมาแล้วต้องต๋าย โดยตี้บ่มีนิมิตหมายนำหน้า บ่มีใผสามารถก๋ำหนดได้ว่า วันเวลาใด เมื่อใด สถานตี้ตี้ไหน ต้านก็แนะนำหื้อทุกคนในบ้านเตรียมใจ๋ฝึกไว้ เมื่อต้องปะกับความสูญเสียพลัดพราก หรือเกิดกับคนใดคนนึ่ง จะได้บ่ต้องมาเศร้าโศกเสียใจ๋ร้องไห้ วันนึ่งโพธิสัตว์เจ้ากับพราหมณ์ผู้เป๋นป้อ ได้ออกไปไถนาตั้งแต่เจ๊าตรู่ ป้อก็ไปไถนา ส่วนต้านก็เผาหญ้าอยู่ งูเห่าตั๋วนึ่งเลื้อยออกมาจากโพรงหญ้า กั๋วไฟเผา ด้วยความโขด งูเห่าตั๋วนี้ก็ฉกต้านทันที เมื่อฮู้ว่าถูกงูปิ๊ษฉก ต้านก็ฮ้องป้อมาจ้วย ป้อก็ล่นมาผ่อ แต่บ่ฮู้จะเยียะจาใด เพราะปิ๊ษงูได้แผ่ไปทั่วร่างก๋าย พราหมณ์หันว่าลูกบ่าวคงบ่รอดแน่ ก็บอกหื้อตั้งสติไว้หื้อดี โพธิสัตว์เจ้าต้านมีปกติคือเป๋นผู้ตี้บ่ประมาท ก็เจริญมรณานุสติ อยู่ในอาก๋านอันสงบ บ่ได้แสดงอาก๋านทุรนทุราย หรือว่าคร่ำครวญอย่างใด ทำสมาธิภาวนาสงบนิ่ง จ๋นหมดลมหายใจ๋ เมื่อละโลกไปแล้ว จิตผ่องใสด้วยอำนาจบุญตี้สั่งสมมาดี ก็ส่งผลหื้อไปเกิดในสุคติโลกสวรรค์ พราหมณ์เมื่อหันลูกต๋าย ลูกเสียชีวิตลงไป ก็บอกหื้อคนตี้เดินทางผ่านมาว่า ต้านเหย ขอหื้อไปบอกตี้บ้านเฮาปู้นเน่อ จ้วยบอกว่าหื้อทุกคนนุ่งผ้าขาว เอาข้าวตอกดอกไม้ของหอมแล้วอาหารมา สำหรับคนคนเดียวกิ๋นเต้าอั้นเน่อ คนตี้ผ่านไปผ่านมา ได้ฮับฝากข้อความอย่างอี้ก็ไปบอกไปแจ้งข่าวหื้อคนตี้บ้านหื้อฮู้ แล้วทุกคนก็มาลุดหน้ามา จ้วยกั๋นยกร่างของโพธิสัตว์เจ้าขึ้นเชิงตะกอนจุดไฟเผา โดยตี้บ่มีใผโศกเศร้าร้องไห้ เพราะทุกคนเจริญมรณานุสติมาอย่างดีเป๋นประจ๋ำ โพธิสัตว์เจ้าเมื่อไปเป๋นต๊าวสักกะเทวราชแล้วก็ใค่ลองใจ๋ทุกคนในบ้าน ในครอบครัวของพราหมณ์ ก็แป๋งก๋ายเป๋นพราหมณ์คนนึ่ง ทำทีทำท่า ผ่านมาตี้หั้น แล้วก็ถามพราหมณ์ว่า ลูกบ่าวของต้านต๋ายไป ทำไมพวกต้านถึงบ่โศกเศร้าเสียใจ๋ หรือว่าพวกต้านรังเกียจเขา พราหมณ์ได้ฟังกำอย่างอั้น ก็บอกเหตุตี้บ่โศกเศร้าว่า ลูกของเฮาบ่ได้ละทิ้งสรีระอันคร่ำคร่าของตนไป เหมือนงูลอกคาบ เมื่อสรีระใจ๊สอยบ่ได้แล้ว จ๋ำเป๋นจะต้องทิ้งไป แม้หมู่ญาติก่ำลังเผาศพเขาอยู่ เขาก็บ่ฮับฮู้เถิงความโศกเศร้าของเฮา จะมีอันใดแถมตี้จะทำหื้อเขาฮับฮู้ เขามีตี้ไปของเขา เขาไปสู่สุคติแล้ว ต๊าวสักกะเทวราชก็ไปถามแม่พ่อง ลูกของต้านต๋ายตึงคน จาใดเถิงบ่ร้องไห้ ธรรมดาผู้เป๋นแม่นี่ย่อมมีความฮักต่อลูก มีความอาลัยในลูกนักกว่าป้อ นางพรหมณีผู้เป๋นแม่ก็ตอบว่า เขาเป๋นลูกของฉันก็จริง แต่เมื่อเขามา ฉันก็บ่ได้เจิญเขามา เวลาเขาจะไป เขาก็บ่มาขออนุญาตฉันจะไป เขามาอย่างใดเขาก็ไปอย่างนั้น ทำไมจะต้องมาร้องไห้เถิงคนตี้จากไปเสียเล่า ท้าวสักกะเทวราชได้ฟังกำของนางพรหมณีผู้เป๋นแม่ ก็ไปถามน้องสาวพ่องว่า ธรรมดาน้องสาวจะต้องฮักอ้ายบ่าว เธอบ่ชอบใจ๋อะหยังอ้ายเธอ เหตุใดเธอถึงบ่ร้องไห้ น้องสาวนี่ก็บอกว่า ท่านผู้เจริญ ข้าเจ้าจะไห้ไปเยียะหยัง ถ้าข้าเจ้าไห้ ก็เยียะหื้อต๋ามันบวมบ่ดาย กิ๋นบ่ได้นอนบ่หลับ ร่างก๋ายผ่ายผอม ผิวพรรณบ่ผ่องใส ไห้ไปก็จ้วยอะหยังหื้อดีขึ้นบ่ได้ หมู่ญาติมิตรเปื้อนสนิทของข้าเจ้าก็จะพลอยบ่สบายใจ๋ไปตวย ในขณะตี้อ้ายบ่าวก่ำลังถูกไฟเผาอยู่ เขาบ่ฮับฮู้เถิงความเศร้าโศกของเฮาหรอก เพราะฉะนั้นข้าเจ้าก็เลยบ่ไห้ ท้าวสักกะเทวราชได้ฟังกำของน้องสาว ก็หันไปถามภรรยาแถมว่า เธอเป๋นอะหยังกับคนต๋าย ภรรยาก็บอกว่า คนตี้ต๋ายนั้นน่ะ เป๋นสามีของข้าเจ้า ท้าวสักกะเทวราชก็ถามว่า นางผู้เจริญ ธรรมดาสตรีย่อมมีความเสน่หาในสามี และหญิงม่ายตี้บ่มีสามีย่อมเป๋นคนไร้ที่พึ่ง เพราะเหตุใดเธอถึงบ่ร้องไห้ถึงสามี นางก็ตอบว่า ตี้ข้าเจ้าบ่ไห้ เพราะกึ๊ดว่า ผู้เศร้าโศกถึงคนตี้ล่วงลับไปแล้ว เปรียบเหมือนกับเด็กทารกน้อย ไห้จะเอาเดือนเอาดาวอยู่ตี้อากาศ เมื่อสามีของข้าเจ้าถูกไฟเผา เขายังบ่ฮู้สึกถึงความโศกเศร้าของหมู่เฮา ฉะนั้นข้าเจ้าถึงบ่ไห้บ่ฮ้อง เพราะก๋านร้องไห้ไปก็เปล่าประโยชน์ ท้าวสักกะเทวราชได้ฟังกำภรรยาของเขาแล้ว ก็หันไปถามคนฮับใจ๊ว่า เธอเป๋นอะหยังกับคนต๋าย คนฮับใจ๊ก็ว่า เขาเป๋นนายของข้าเจ้า ท้าวสักกะเทวราชก็ว่า ถ้าอย่างอั้น เจ้านายเธอเนี่ยคงจะบุบจะตี๋ หรือบังคับหื้อทำงานหนัก เธอถึงบ่มีความอาลัย บ่มีความโศกเศร้าอันใด บ่ร้องไห้ ถ้าจะดีใจ๋ก้าตี้เจ้านายต๋ายนี่ คนใจ๊ก็บอกว่า ท่านผู้เจริญ จะไปอู้อย่างอั้น นายของข้าเจ้าเนี่ยเป๋นคนดี ดีแต๊ดีว่า เป๋นคนตี้เพียบพร้อมทุกอย่างด้วยเมตตาธรรม แล้วเปิ้นก็มีความกรุณาต่อข้าเจ้า เจ้านายนี่เปิ้นจะอู้ม่วนจ๋าหวาน เป๋นตี้ฮักของข้าเจ้าเหมือนกั๋น นะ ข้าเจ้าฮักเจ้านายนี่เหมือนลูกเหมือนกั๋น ท้าวสักกะเทวราชก็ถามว่า แล้วจาใดเธอถึงบ่ไห้หาเจ้านาย แม่ญิงฮับใจ๊ก็ตอบว่า ท่านผู้เจริญ หม้อน้ำตี้แตกไปแล้ว จะเอามาประสานกั๋น จะเอามารวมกั๋น เอามาติดกั๋นแถมใหม่มันบ่ได้ ฉันใดคนตี้จากไปแล้ว จะทำหื้อฟื้นขึ้นมาดังเก่าเดิมอ่อน ย่อมเป๋นไปบ่ได้ ดังนั้นเจ้านายของข้าเจ้าถูกญาติเอาไฟเผาอยู่ ยังบ่ฮับฮู้เถิงความร่ำไรรำพันของคนตี้อยู่ตังหลัง ฉะนั้นข้าเจ้าถึงบ่ไห้หาเปิ้น ท้าวสักกะเทวราชเมื่อได้ฟังครบหมดทุกคนอย่างอั้นแล้ว ก็มีใจ๋ยินดี ตี้ทุกคนในครอบครัวล้วนตั้งอยู่ในความประมาท หมั่นเจริญมรณานุสติจ๋นเป๋นอุปนิสัย ได้ของมีก้าไว้กับตั๋วเอง นั่นคือความบ่ประมาท เปื้อหื้อมีชีวิตอยู่อย่างมีความสุข ท้าวสักกะเทวราชก็ตรัสบอกว่า ท่านตังหลายได้เจริญมรณานุสติไว้อย่างเอี้ยก็ดีแล้ว เฮาบ่ใจ้ใผตี้ไหน เฮาบ่ใจ้พราหมณ์ ตั๋วเฮาคือท้าวสักกะเทวราชพญาอินทร์เป๋นใหญ่บนสวรรค์ เฮานี่แหละเกยเป๋นลูกของท่าน แต่นี้ต่อไปเมื่อท่านตังหลายมีทรัพย์แล้ว อย่าได้ประมาท หื้อหมั่นหื้อตาน ฮักษาศีลภาวนา หมั่นเจริญมรณานุสติเป๋นประจ๋ำ จะได้ไปสู่สุคติภูมิ เมื่อตรัสสอนแล้ว พญาอินทร์ก็เสด็จกลับสู่เทวโลก ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย ผู้มีปัญญาย่อมบ่เศร้าโศก เมื่อถูกความตุ๊กข์เข้ามา ก็สามารถจะใจ๊ปัญญาพิจารณาโดยแยบคาย เปื้อหื้อตุ๊กข์นั้นหลุดไป แล้วแสวงหาธรรมะจากความตุ๊กข์ แสวงหาประโยชน์จากก๋านสูญเสียก๋านพลัดพราก แล้วนำมาเป๋นอุทาหรณ์สอนตั๋วเก่า หื้อเป๋นผู้ตี้ตั้งอยู่ในความประมาท ดำเนินชีวิตโดยตี้บ่ผิดพลาด ประพฤติปฏิบัติธรรม มุ่งสู่ความบริสุทธิ์ตางก๋ายวาจาใจ๋ เปื้อจะได้หลุดป๊นจากกิเลสอาสวะ อันเป๋นฮากเหง้าของตุ๊กข์ตังหลาย นักปราชญ์บัณฑิตเปิ้นก็เลยบอกว่า ปัญญาอันสูงสุดคือปัญญาในก๋านชำแรกกิเลส เป๋นปัญญาเปื้อจะนำปาหลุดป๊นจากภพน้อยภพใหญ่ มุ่งเข้าสู่ตี้สุดแห่งธรรมขององค์พระสัมมาสัมพุทธเจ้า สรรพสัตว์ตังหลาย บ่ว่าคน ว่าใผตี้ไหนก็ต๋าม ยากดีมีจน บ่ว่าพระว่าโยม ล้วนมีพื้นฐานของชีวิตเหมือนกั๋น เพราะต่างก็เป๋นเปื้อนฮ่วมตุ๊กข์ คือเกิดแก่เจ็บต๋ายตวยกั๋นหมด ตั้งแต่วันแรกเกิดจ๋นเถิงวันตี้ลาจากโลก กู้ชีวิตล้วนมีความตุ๊กข์เป๋นพื้นฐาน เหมือนกับโลกตี้มีความมืดเป๋นพื้นฐาน เฮาก็หันแสงสว่าง มีแสงสว่างจากตะวัน จากเดือน จากแสงไฟตี้มนุษย์เฮาประดิษฐ์ขึ้นมา ทำหื้อโลกเฮานั้นสว่างไสว ฉะนั้นเมื่อเฮาเข้าใจ๋ความเป๋นจริงของจีวิตว่าเป๋นตุ๊กข์ ตั้งมั่นอยู่ได้บ่เมินเปลี่ยนแปลงไป เฮาจะเกิดความเบื่อหน่าย เฮาก็ใจ๋เฮ่งขวนขวาย หาตางตี้จะป๊นตุ๊กข์ วิธีตี้ดีตี้สุดคือก๋านได้เข้ามาประพฤติปฏิบัติ หมั่นไหว้พระสวดมนต์ หมั่นเจริญสมาธิเพียรภาวนา ท่านผู้ฟังญาติโยม ความฮู้ในพระพุทธศาสนา ส่วนใหญ่จะเป๋นความฮู้ตี้สอนมนุษย์เฮาหื้อฮู้จักตั๋วเก่า ฮู้จักสัจธรรมของจีวิต เปื้อตี้ว่าจะได้บ่เสียเวลากับสิ่งตี้ไร้สาระ องค์พระสัมมาสัมพุทธเจ้าเปิ้นสอนหื้อเฮาผ่อตั๋วเก่า แล้วก็พิจารณาลึกลงไปว่า อันว่าสังขารร่างก๋ายสรีระร่างตั๋วเนี้ย มันบ่ใจ้จะยืนยาวอะหยัง จะบ่แก่บ่เจ็บบ่ต๋ายหื้อเลย มันบ่มี เพราะต่อนี้ไปแถมบ่กี่ปี๋กี่เดือน เฮาก็มีก้าเฒ่าก้าแก่ไป อย่างวันนี้เฮาก็เฒ่าไปแล้วเนี่ย หลายชั่วโมง เดือนตุลาคมเฮาก็เฒ่าไปแล้ว 18 วันเนี่ย เป๋นอย่างอั้นจริงๆ แถมบ่เมินบ่นาน เฮาก็ต้องไปนอนบนเชิงตะกอนเหมือนกั๋น เมื่อพิจารณาอย่างอี้แล้ว เฮาถึงจะได้เป๋นผู้บ่ประมาทในวัย บ่ประมาทในชีวิต มุ่งมั่นในก๋านตี้จะประพฤติปฏิบัติ สั่งสมบุญกุศลไว้กับตนกับตั๋ว เฮาก็จะได้ตี้เปิ้งตึงโลกนี้โลกหน้า นักปราชญ์บัณฑิตในก๋านก่อนเปิ้นฮู้ว่าเวลาชีวิตเหลือน้อยเต้าใด ญาติโยมตังหลาย เถิงจะน้อยอย่างใดก็ต๋าม ก็บ่เกยตี้จะตุ๊กข์จะท้อ กลับมีความกึ๊ดว่า ควรใจ๊เวลาตี้เหลืออยู่เนี่ย เฮ่งสร้างคุณงามความดีได้นักตี้สุด เปิ้นก็ทุ่มเทชีวิตจิตใจ๋ ท่านผู้ฟังญาติโยม มีเรื่องตี้เกิดขึ้นในต๋อนหลัง พระพุทธเจ้าปรินิพพานอยู่บ่เมินนานเต้าใด ก็ ก็สมควรตี้จะเอามาอู้มากล่าวเถิง เอามาเล่าหื้อญาติโยมฟังดังต่อไปนี้ว่า คือพระมหากัจจายนะเถระ เปิ้นได้ปลีกตั๋วเองไปพักอยู่ในป่า บำเพ็ญสมณธรรมต๋ามลำพัง ในสมัยนั้นก็มีพระราชกุมารจื้อว่าสุชาติ ได้เสด็จลี้ภัยจากวังหลวงเข้าป่า อยู่กับจาวบ้านในชนบท พระกุมารก็มีสติปัญญาเฉียบแหลม แล้วก็เป๋นตี้ฮักของทุกคน วันนึ่งขณะตี้เสด็จออกไปล่าสัตว์ต๋ามปกติ ได้มีเตวบุตรองค์นึ่งตี้เกยเป๋นสหายฮักในอดีตจาตินะ เกยบวชเป๋นบรรพชิตอยู่ตวยกั๋น ในสมัยของพระพุทธเจ้ากัสสปะ เตวบุตรก็ได้เนรมิตตั๋วเองเป๋นกวาง ล่นเข้าไปใก้ตี้อยู่ของพระมหากัจจายนะ พระกุมารกึ๊ดว่าจะยับกวางตั๋วนี้ ก็เลยล่นตวย ล่นตวย ล่นตวย ก็ไปเถิงตี้อยู่ของพระเถระ บ่กองปะกวางเข้าในเขตตี้พักของพระเถระ ก็กวางตั๋วนั้นก็หายแวบไปเลย พระเถระก็คือพระมหากัจจายนะ หันความสง่าของพระราชกุมารก็ถามว่า ท่านเป๋นหน่อเนื้อกษัตริย์ หรือว่าเป๋นพรานป่า พระราชกุมารก็ตอบว่าตั๋วเองเป๋นโอรสของกษัตริย์ เมื่อพระเถระฮู้อย่างอั้น ก็ได้เตสน์โปรดโต้ษของก๋านเบียดเบียนสัตว์ ว่าสัตว์ทุกชนิดต่างก็รักชีวิตตั๋วเอง ฮักตั๋วกั๋วต๋าย หากเฮาฮักชีวิตของเฮานักเต้าใด สัตว์อื่นเขาก็ฮักชีวิตของเขานักเต้าอั้น ผู้ฮักตั๋วเองจึงบ่ควรเบียดเบียนผู้อื่น พระราชกุมารฟังพระธรรมเตสนาแล้วก็เกิดความปีติเลื่อมใส ตั้งปรารถนาปวารณาว่า ตั้งนี้ต่อไปจะประพฤติธรรม เลิกเบียดเบียนชีวิตสัตว์ตลอดชีวิตไปเลย เลิกเบียดเบียนชีวิตสัตว์ไป พระเถระก็อนุโมทนาในกุศลจิตของพระกุมาร แต่เมื่อตรวจดูอายุสังขารของพระกุมารแล้ว แต่นี้ต่อไปก็บอกว่าพระกุมารจะมีชีวิตอยู่เหลือเพียงแถม 5 เดือนเต้าอั้นนะ จะอยู่ได้แหม 5 เดือนเต้าอั้น แม้ได้ฮู้ความแล้ว พระกุมารก็บ่ท้อใจ๋ เพราะเข้าใจ๋ดีว่าคงเป๋นกรรมเก่าตี้ตวยมาส่งผล ก็บ่ได้หวาดหวั่นอะหยังอะ เลยถามพระเถระเถิงวิธีตี้จะหลุดป๊นจากมรณภัยหรือความต๋าย พระเถระบอกว่า อันว่าพญามัจจุราชนั้นผู้เป๋นเสนาใหญ่ บ่มีใผสามารถจะเอาชนะได้ ความต๋ายเกิดขึ้นได้กับทุกคน บ่ว่าคนชราทารก บ่เว้นแม้กระทั่งพญาเจ้าเมืองเจ้าฟ้ามหากษัตริย์ ขอพระกุมารอย่าได้หวาดหวั่นไปเลย เพราะเฮามีกรรมเป๋นของของต๋น ใผทำกรรมอันใดไว้ ผู้นั้นจะย่อมตี้จะได้รับผลของกรรมนั้น ขอพระองค์อย่าได้ทรงประมาท จงใจ๊เวลาตี้เหลืออยู่นี้ 5 เดือนเนี้ย หื้อมีคุณค่า สั่งสมบุญ บุญเต้าอั้นจะเป๋นตี้เปิ้งของเฮา ปาเฮาไปสู่สัมปรายภพ แล้วก็พร้อมตี้จะเผชิญหน้ากับพญามัจจุราช แล้วก็บอกพระกุมารหื้อไปลาพระบิดาพระมารดา พระกุมารจะมีชีวิตอยู่เพียง 5 เดือนเต้าอั้น แล้วพระเถระก็จะตวยไปเมื่อลูน พระกุมารมีจิตเลื่อมใสพระเถระ ก็ยึดเอารัตนตรัยเป๋นตี้เปิ้ง หลังจากนั้นก็กราบลาพระเถระปิ๊กพระราชวัง พระเถระแบ่งพระบรมสารีริกธาตุหื้อต้านเก็บไว้ปู๋จา พระราชกุมารเมื่อปิ๊กไปเฝ้าพระบิดาก็ทูลเรื่องราวตึงหมดตี้เกิดขึ้น เมื่อพระบิดาฟังแล้วก็เกิดความเลื่อมใสในพระเถระ แล้วก็เลื่อมใสในรัตนตรัย มีรับสั่งหื้อสร้างวิหาร สร้างเจดีย์ปู๋จาพระบรมสารีริกธาตุของพระสัมมาสัมพุทธเจ้า เมื่อพระเถระมาเถิงพระนคร พระราชาก็ได้เสด็จมาต้อนรับ พร้อมกับข้าราชบริพาร แล้วก็ทูลนิมนต์หื้อพระเถระเข้าไปในวิหาร อุปัฏฐากดูแลอย่างดี พระราชกุมารก็บำเพ็ญตานฮักษาศีล เจริญภาวนาอย่างเต็มตี้ ด้วยใจ๋ร่าเริงเบิกบาน ดูเหมือนว่าพระกุมารจะบ่หวาดหวั่นต่อมรณะภัยตี้จะเกิดขึ้นแถม 5 เดือนนี้ ทรงหื้อก๋ำลังใจ๋คนรอบข้างว่า อย่าได้ห่วงพระองค์ อย่าได้วิตกกังวล จงอย่าห่วงตี้จะบ่ได้ทำความดีเสียมากกว่า และพระองค์ก็มุ่งสั่งสมบุญ ทำทุกลมหายใจ๋หื้อมีคุณค่า เป๋นเวลาแห่งบุญกุศล เมื่อครบ 5 เดือน พระกุมารก็สิ้นพระชนม์ แต่คุณงามความดีตี้พระองค์ได้สร้างไว้ในภพนั้นจาตินั้น ทำหื้อองค์ไปเกิดเป๋นเตวบุตร เสวยทิพยสมบัติอยู่สวรรค์จั๊นดาวดึงส์ มีราชรถประกอบด้วยรัตนะเจ็ดประก๋าน พร้อมด้วยบุญเก่า บ่เต้าแต่นั้นแวดล้อมไปด้วยนางฟ้าเตวดามากมาย ฝ่ายผู้เป๋นพระบิดาพระราชาก็บ่เศร้าโศกพระทัย เพราะเมื่อหันก๋านเตรียมตั๋วของพระกุมารแล้วก็มั่นใจ๋ว่าพระโอรสต้องไปสู่สุคติแน่นอน นอกจากนี้พระองค์ก็ถวายตานแด่พระสงฆ์พร้อมกับอุทิศบุญหื้อกับพระกุมารแถมตวย ขณะนั้นเองญาติโยม เตวบุตร ซึ่งมีรัศมีสว่างไสวก็ตรวจดูกุศลกรรมตี้ทำไว้ ก็บังเกิดความซาบซึ้งในคุณของพระเถระตี้ได้อนุเคราะห์ตั๋วเก่า ก็เลยตั้งใจ๋ตี้จะไปไหว้พระมหากัจจายนะ แล้วก็ประกาศคุณของรัตนตรัย ท่านก็เลยไปปรากฏอยู่ตี้ก๋างอากาศ พระเถระก็บอกว่า พระอาทิตย์มีรัศมีนัก ส่องแสงทั่วท้องฟ้าหื้อสว่างไสว แต่เตวบุตรมีราชรถมาปรากฏตรงหน้า ปรากฏต่อหน้าเฮานี้ กลับมีความสว่างไสวยิ่งกว่า เตวบุตรได้ประกอบบุญอันดีแล้ว เตวบุตรก็ได้เล่าประวัติก๋านสร้างบุญสร้างบารมีโดยตี้บ่หวั่นไหวต่อมรณะภัย ได้ประกาศคุณของรัตนตรัย ในตี้สุดก็ยึดเอาพระรัตนตรัยเป๋นตี้เปิ้งเป๋นตี้ระลึก จากเรื่องราวตี้เล่าหื้อญาติโยมตังหลายได้ฟังนี้ จะหันได้ว่าบุญเต้าอั้นจะเป๋นตี้เปิ้งของเฮา จีวิตเฮาจะสั้นจะยาวบ่ใจ้สิ่งสำคัญ แต่สิ่งสำคัญคือ เมื่อยังมีชีวิตอยู่ ต้องสร้างคุณงามความดี สร้างบารมีหื้อเต็มตี้ บ่ประมาทในก๋านดำเนินชีวิต หื้อหมั่นพิจารณา หื้อหันเถิงความบ่เตี้ยงอยู่ตลอด เพราะสิ่งต่างๆ เกิดขึ้นกับเฮาได้ทุกขณะจิต คนตี้มีปัญญานี่เปิ้นจะเฮ่งลอ ทำหื้อเกิดประโยชน์แก่ตน แก่จาวโลก แก่สังคม ชีวิตของเฮาก็จะเป๋นชีวิตตี้ประเสริฐ เป๋นชีวิตของก๋านเกิดมาเป๋นมนุษย์ตี้ดีตี้สุด ท่านผู้ฟังญาติโยมท่านตังหลาย พอเวลาแล้วก็คงปอดี ต่อไปนี้ก็วางสาย หื้อญาติโยมได้โทรศัพท์เข้ามาแถมช่วงนึ่ง ซึ่งก็เป๋นช่วงสุดท้าย ช่วงแรกตะกี้ก็ขอบคุณป้อน้อยบุญปันเนาะ สายตี้สองก็หนองบัวไชยปราการ สายตี้สามก็หนองไคร้หนองตอง สายตี้สี่ม่อนปิ่นเมืองฝาง สายตี้ห้าบ้านโฮ่ง สายตี้หกแม่ลานลี้ สายตี้เจ็ดก็บ่อสร้างสันก๋ำแปง ก็ขออนุโมทนาบุญตวย ต่อไปใผมีหยังจะอู้จะจ๋า ช่วงตี้สอง ช่วงสุดท้าย ตี 4 กับ 37 นาที ใผจะอู้จะจ๋าแถมก็ขอเจริญปอนเข้ามาตี้เบอร์ 0998366322 นึ่งเสียง นึ่งก๋ำลังใจ๋ นึ่งความปรารถนาดี ฟังกั๋นไปตึงวันตึงวัน กู้เจ๊ากู้เจ๊า ได้อู้เล่าสู่กั๋นฟังก็ปอจะเป๋น สิ่งตี้ประดับความฮู้ ปอตี้จะทำหื้อเฮาได้พิจารณา ได้กึ๊ดได้พ่องนะ ตั้งอยู่ในความประมาท ฮับสายก่อน เจริญปอน ไหว้สาเจ้า กราบไหว้สาเจ้า จากตังใด จากตังใด โอ้ เมืองฝาง บ้านแม่สูนน้อยเจ้า แม่สูนน้อยเนาะ อ้าว ชัดเจนดีก่อ โอ้ ตื่นตั้งตี 3 มาฮับฟัง โอ้โห ตื่นตี 3 แล้ว เอ อ ชัดเจนดีเจ้า ขอบคุณเน้อ เมืองฝาง เจริญปอน เออ หลุดไปอะ สายใหม่เข้ามา 0998366322 เจริญปอน เออ โห น้องเบี้ยวนี่หม้อแม่นแต๊ก่ะเนาะ ฮะ มือหม้อโลดแต๊ วันนี้อันฟังตั้งแต่ตี 2 นะครับ เอา ลูกเจ้าเหมือนกั๋นลอ สวดมนต์ตุ๊ลุงทองแล้วก็ เออ เออ ฟังพระครูสวดมนต์เหมือนกั๋นนะครับ ลูกเจ้าได้หลาย ลูกขวายได้น้อย ลูกเจ้านี่มันดีนะ พระครู มันอากาศมันแจ่มใสดีนะ แน่นอน เมื่อเจ๊าเนี่ย ครับ อากาศเย็น ครับ ครับ ไหว้สาครับ โมทนา เจริญปอน นมัสการเจ้า อ้าว ยายพรร่องวัวแดง จ๋ำได้ จ๋ำได้แล้ว จ๋ำได้แล้ว ร่องวัวแดง แต่ว่านี่อ้อยสุยๆ แม่เจ้านี่มีแล้ว เจ้านี่บ้านเจ้านี่ตกนะ ตกอะ ปอจุ่มปอเย็นเนาะ ยายพร ตกแต่เมื่อเจ๊าว่า โอ้ ตกหนักลอ จะเข้าหน้าหนาวแล้วนะ อ๋อ ฟังพระครูเทศน์เนี่ย เออ เออ สบายเนี่ย เออ ฟังตั้งแต่เจ๊าแล้วกะ ตี 3 ตี 4 แล้วกะ เจ้า ลูกเจ๊าเหมือนกั๋นแต๊ ฮะ บ่ใค่หลับกะ ยายพร มันหลับผ่องตื่นบ้องนะเจ้าก้า เกยแล้วเนาะ โมทนาเน้อ นมัสการเจ้า สวัสดี ยายพรร่องวัวแดง เจริญปอน นมัสการเจ้า ท่านพระครู มอ มอ อัน มอ มอ แม่เมา เจ้า อัน หนาวแล้วเนาะ ตางปู๊นเนาะ เออ เริ่มละแม่ เย็นมาออดฮอด ฝางให้ก็หนาวแล้ว มีอัน แม่เจ้ามาก็มีหมอกมีเหมยแล้วเหรอ เจ้า เดือนนี้ละก็เปิงดีอะกะ เปิงดีหนาวแล้ว เจ้า เจ้า โมทนา อ้าว 0998366322 เหนียวแน่นเหมือนกั๋นโลดนี่ เดี๋ยวว่าอู้คนเดียวกั๋น เจริญปอน ครับ ไหว้สาท่านพระครู อ้าว จากตังใด เจดีย์สามยอด เจดีย์กะ ป้อบุญตันป่าไร่ ฟังตลอดนะท่านเน้อ ฟังตลอดเลย ครับ ก๋ำลังใจ๋เน้อท่าน นี่แหละ อนุโมทนาป้อบุญตัน ครับ อยู่ดีมีสุข ป้อบุญตันป่าไร่ เจริญปอน ไหว้สาเจ้า ป้อ จากตังใดนี่ นี่แม่บ้านบ้านบางกอก อ๋อ บ้านบางกอกกะ เจ้า เออ แม่วันนี่ วันโทรก็บ่ติดสักเทื่อเนาะ เออ วันนี้จับแล้ว จับปอดีแล้ววันนี้ เออ จับปอดี เออ แต่ว่าโมงอ่ะ โอ้ ดีละ ดีวันนี้เนาะ อนุโมทนาเน้อ สาธุ สาธุ อ๋อ บ้านบางกอกป่าซาง อันนี้เปิ้นจะฟังคลื่นหยังบ่ฮู้เน้อนี่นะ ผ่อหน้าปัดวิทยุหื้อกำ จะได้ฮู้คลื่นไหน คลื่นไหน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ้าว เจ้า ห้วยโทก เจ้า แม่ฟังอยู่เน้อ เจ้า ฟังแล้วม่วนเน้อ อาจ๋ารย์ ได้กำลังสอนใจ๋ ได้ปิ๊กเปิ้ลกั๋นใจ๋หลายอย่างนะเจ้า ดีแล้ว เจ้า ชัดเจนดีนะเจ้า เออ วันนั้นพระครูปิ๊กวัดเถิงกี่โมงเจ้า เถิงปอ 4 โมงก่ะฮะ อ๋อ เจ้า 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 กราบไหว้สาเจ้า สาธุ สาธุ เจ้า อยู่ดีมีสุข อ้าว 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋า ขอเจริญปอนเข้ามาเลย ฮับสายก่อนเน่อ เจริญปอน นมัสการเจ้า อยู่ตี้ไหนตังใด อ๋อ อยู่อำเภอแม่อาย ตำบลบ้านหลวงเจ้า โอ้ แม่อายเนาะ ตำบลบ้านหลวง อำเภอแม่อาย ฟังชัดดีกา ชัดเจนดีเจ้า โอ้ ฟังกั๋นมาเมินละกา โอ้ เจ้า เมินมาแล้ว ฟังกั๋นไปตึงวันตึงวันเน่อ เจ้า เจ้า บึดเมื่อแลงก็มาปะกั๋นแถม เจ้า อยู่ดีมีสุข สาธุ แม่อาย แม่อาย แม่อายก็มาแล้ว เอ้า แม่อายแล้วไปตี้ไหน เจริญปอน ไหว้สาเจ้า อยู่ตังใด เวียงป่าเป้าเจ้า ฮะ เออ เวียงป่าเป้าเจ้า เวียงป่าเป้า บ้านหยัง เวียงป่าเป้า บ้านดงไหลนาเจ้า แม่กันธนี สายยะเจ้า โอ้ ตี๋นดอยฮะกะอันก่อ เจ้า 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 ตี๋นดอยนี่แหละเจ้า แล้วอันแม่ฟังใหญ่นี่ ฟังอินเทอร์เน็ตกะ เจ้า เจ้า เออ ฟังในโทรศัพท์เจ้า เก่งลูกแต๊เนาะ เจ้า ก็ได้พอได้ เออ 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 โอ้ เจ้า ดีกา เจ้า เจ้า เอา ใจ๊เทคโนโลยี เจ้า โมทนา ได้น้อยๆ เจ้า เจ้า เออ ติดต๋ามอยู่ตลอด สาธุ เจ้า สาธุ ได้โทรก็ได้เจ้า เปิ้นบางคนเปิ้นก็เข้าเถิงเนาะ เทคโนโลยีนี่ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหนตังใด จากแจ้ห่มแม่ตาในเจ้า อ๋อ แจ้ห่ม ฟังคลื่นไหนแม่ตาใน 104 เจ้า 104 ได้ยินทีก็ 104 นี่ เจ้าค่ะ ชัดแจ๋วดีเนาะ ฟัง เออ เจ้า ดีละ อนุโมทนาบุญเน่อ เจ้า คืนกลับไปงานขาวดำ เออ ธรรมดา พอดีจับสายพอดี พูดมันได้เจ้า เออ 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 ถ้าเขินเปิ้นอู้กั๋นสามต๋น เออ สามต๋นสามองค์เจ้า ม่วนดีเนาะ ม่วนดี ฟังไป ไหว้สาเจ้า ดีมีสุข เอาละ เอา มีแถมก็เข้ามาเลย ญาติโยม 0998366322 เอา เป๋นว่าคนฟังนี่ก็แน่นหนาเหมือนกั๋นดูนี่ เดี๋ยวว่าบ่มีคนฟังนึกว่าจะลุกขวายกั๋น เป๋นว่าลุกเจ๊ากั๋นดูนี่ เนาะ เอา เจริญปอน ติดแล้ว นมัสการพระอาจารย์เจ้า อยู่ตี้ไหนตังใด ฮะ เจ้า อยู่ตี้ไหน เกาะคาเจ้า โอ้ เกาะคาปู๊นก่อน เออ ติดเขินติดตะวา เออ เกาะคาลำปาง ฟังคลื่นหยังนี่ เกาะคา คลื่น 103 เจ้า 103.50 กะ เจ้า โอ้ ไปไก๋เถิงเกาะคาปู๊นก่อนแต๊ เจ้า เกาะคาลำปาง ได้ยินพ่อง บ่ได้ยินพ่องจ้านะเจ้า ฟังไป ไปต๋ามอากาศเนาะแม่เนาะ เจ้า สถานีตังปู๊นก็เหมือนจะมีอะ ตี้ห้างฉัตรปู๊นน่ะ แต่เป๋นเมื่อคืน เมื่อคืนลองไล่เซาะหาเอาเน่อแม่เน่อ เมื่อคืนนี้ได้เจ้า ได้อยู่เนาะ เจ้า โมทนา เจ้า สับกั๋นเปลี่ยนกั๋นเนาะ สลับเวลากั๋น เอาแถมประมาณ 12-13 นาทีกั๋น เดี๋ยวจะพักแล้วก็ไปเข้ารายก๋านคลื่นสีขาวปู๊นแถมชั่วโมงเนาะ ฮับสายก่อน เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้า อ้าว โทรจากตี้ไหน ฟังอยู่เน่อ ฟังอยู่ เจ้า อยู่ตี้ไหน อยู่แม่คองเนี่ยจ้ะ อยู่ตี้ไหน อยู่แม่คองเจ้า อ๋อ แม่คอง แม่ก๊า แม่นวล แม่นวลเจ้า อ๋อ จื้อแม่ ฟังตึงวันแหละ เออ อนุโมทนาบุญโตย เจ้า สาธุ สาธุเน่อ อ้าว ยินดีนักๆ แม่ของแม่กะ เอ้า ไหว้สา ไหว้สาเจ้า อ้าว สาธุ เจริญปอน อยู่ตี้ไหน แม่ศรี แม่เสียน อยู่เจียงใหม่เจ้า อยู่ในเวียงกะ อยู่รอบนอก จะว่าในเวียงก็บ่ใจ้แล้ว อยู่รอบนอกเนาะ เจ้า บ้านกอกฟังเสียงดังฟังชัด